50세 남성 환자분이 목과 어깨, 허리의 불편감으로 내원하셨습니다. 치료실에 들어오실 땐 늘 조용히 누우셨는데 치료 중에 코를 너무 심하게 고셔서 옆에 계신 환자분들이 깜짝 놀라셨습니다. 예전에도 코골이 관련 상담을 해드렸었는데 이번엔 진료가 끝난 후 환자분이 먼저 치료를 받아보고 싶다고 하셨어요. 사실 나이가 들면서 코를 고는 분들은 대부분 턱이 뒤로 빠져 있고 목이 일자형으로 굳어 있는 경우가 많습니다. 이런 구조 때문에 기도가 좁아지고 숨쉬는 길이 막히면서 코골이가 생기는 겁니다. 환자분의 턱 상태를 확인한 뒤 턱의 균형을 잡아주는 구강 장치를 처방해 드렸습니다. 그리고 다음 치료날 가족들이 코골이가 거의 없어졌다고 놀라더라 라고 말씀하시며 밝게 웃으셨어요. 턱이 제자리를 잡을 때까지 장치를 꾸준히 착용하시라고 했고 무엇보다 가족 모두가 편안해졌다는 점이 저에겐 가장 기쁜 결과였습니다.